असम में चुनावी मौसम के बीच ही धीग में एक धार्मिक सभा में हिस्सा लेने पहुंचे AIDF प्रमुख बदरुद्दीन अजमल को कल एक अजीब परिस्थिति का सामना करना पड़ा। पार्टी कार्यकर्ताओं और समर्थकों ने अजमल के समक्ष धीग के विधायक अमीनुल इस्लाम के खिलाफ जमकर नारे लगाए। विधायक पर पिछले 10 साल से क्षेत्र के विकास में नाकाम होने का आरोप लगाते हुए पार्टी समर्थकों ने इस बार क्षेत्र से किसी अन्य प्रत्याशी को टिकट देने की मांग उठाई है। हालांकि पार्टी कार्यकर्ताओं की मांग को अनसुना कर बदरुद्दीन अजमल ने धींग से पुनः अमीनुल इस्लाम को टिकट दिए जाने की घोषणा की। আমার এই হোমস্টিট ক্যান্ডিডেট এমএলআর ক্যান্ডিডেট আগে পিছে জি দিছে আমি বদরুদ্দিন সাহেবর কথা আমি মানিছো এইবার বদরুদ্দিন সাহেবে আমার কথা মানিব রাখিব একজনকে হদাই দি থাকিব এটো কথা নহয় মানু বদলাই দিব লাগিব চাকির উচরত এন্ধার এই এন্ধারৰ পৰা আমি আহিছো তেখেতে যোৱা 10 বছৰত বহুত উন্নতি কৰিছে কিন্তু এই সমষ্টিত কাৰো খবৰ লৈ পোৱা নাই নিজৰ পৰিয়ালৰ কৰিছে বাকী কাৰো খবৰ লোৱা নাই MLAৰ উন্নয়ন পুঁজি যিটো পইচা দিছে সেই পইচাটো তেওঁ ক'ত বিলাইছে তেওঁৰ মিতিৰ কুটুম তেওঁৰ নিজস্ব মানে স্বজন ধনটো তেওঁৰ বেছি কিছুমান দালাল আছে দালাল কেইটাকে অন্তৰ্পাত্ৰ দিছে আমি গৃহীত ব্যৱস্থা ল'ম আৰু বিপৰীতমুখী হৈ যাম ইমানে কথা আৰু বদৰুদ্দিন চাহাবক অনুৰোধ জনাব বাকী নাই জনাইছোঁ আজিও ক'ম লাষ্ট আরো নকম আমিনুলক যদি ক্যান্ডিডেট হিসাবে প্রক্ষেপ করে এইগুলি আমি বদরুদ্দিন সাহেবর কথায় যে সদায় মানি এটা নহয় আমি নামানো এবার।